세 번째 화살이 스쳤습니다. 귀를 지나 바위에 부딪힌 화살촉이 부서졌습니다. 저는 숨을 죽인 채 차가운 돌 위에 몸을 웅크렸습니다. 왕의 옷은 이미 벗겨졌습니다. 그리고 그날 밤 저는 도망자가 되었습니다. 하늘은 검었습니다. 별빛조차 제게 등을 돌린 듯 했습니다. 바람은 모래를 실어와 얼굴을 때렸습니다. 그 바람 속에는 피와 땀 그리고 배신의 냄새가 섞여 있었습니다. 여호와여, 지금 어디 계십니까? 그 말이 제 입술에서 흘러나왔습니다. 그러나 대답은 들리지 않았습니다. 바람과 어둠만이 응답했습니다. 사람들이 제 이름을 버렸습니다. 제가 사랑한 자들도 떠났습니다. 아들 압살롬이 저를 향해 칼을 들었습니다. 그의 눈빛에는 분노와 슬픔이 뒤섞여 있었습니다. 저는 돌 위에 몸을 눕혔습니다. 눈을 감으면 적의 숨소리가 들릴 듯했고 눈을 뜨면 어둠이 저를 삼킬 듯했습니다. 모든 것이 끝이라 생각했습니다. 그러나 그 끝의 자리에서 묘한 기억 하나가 떠올랐습니다. 어릴 적 들판에서 양을 치던 밤이었습니다. 별빛 아래 양들이 조용히 숨쉬던 그 평화로운 시간. 그때도 외로웠지만 두렵지 않았습니다. 왜냐하면 주님이 제 곁에 계셨기 때문이었습니다. 그 기억이 제 마음을 울렸습니다. 그리고 저는 조용히 고백했습니다. 여호와는 나의 목자시니 내게 부족함이 없으리로다. 그 말이 광야의 어둠 속에서 제 심장을 붙들었습니다. 그건 단순한 노래가 아니라 살아있는 숨결이었습니다. 모닥불이 흔들렸습니다. 잠들지 못한 병사들이 그 불 옆에서 웅크리고 있었습니다. 작은 불꽃 하나가 바람에 휘청였지만 꺼지지 않았습니다. 그 불빛을 바라보며 저는 알았습니다. 하나님의 은혜는 흔들려도 꺼지지 않는 불빛이구나. 그때 마음 깊은 곳에서 음성이 들려왔습니다. 얘야, 너는 도망자가 아니다. 나는 내 목자다. 내가 내 곁에 있다. 그 말이 제 영혼을 깨웠습니다. 그리고 저는 무릎을 꿇고 기도드렸습니다. 주님, 저는 아무것도 붙잡을 수 없습니다. 그러나 주님께서 저를 붙드시니 그것으로 충분합니다. 그 밤 저는 모든 것을 잃었지만 잃지 않은 한 가지가 있었습니다. 하나님에 대한 신뢰. 그 신뢰가 제 지팡이보다 더 단단했습니다. 바람이 다시 불었습니다. 이번엔 따뜻했습니다. 그 바람 속에서 주님의 숨결이 느껴졌습니다. 그분은 제 곁에 계셨습니다. 그래서 저는 더 이상 두렵지 않았습니다. 멀리서 늑대의 울음이 들렸습니다. 하지만 제 안의 두려움은 이미 잠들었습니다. 그 어둠 속에 주님의 손이 있었습니다. 보이지 않았지만 확실히 느껴졌습니다. 저는 하늘을 올려다보았습니다. 어제는 보이지 않던 별이 하나 떠 있었습니다. 작고 희미했지만 그 빛이 이렇게 속삭였습니다. 두려워하지 말라. 내가 내 곁에 있다. 그 말 한마디로 모든 것이 충분했습니다. 그날 밤 저는 도망자였습니다. 그러나 그 새벽 저는 하나님의 양이었습니다. 사람들은 왕관을 빼앗았지만 하나님은 평안을 주셨습니다. 이제 저는 압니다. 주님은 어둠 속에서도 빛이십니다. 그분이 제 목자이시니 저는 부족하지 않습니다. 물을 찾던 종이 돌아왔습니다. 그의 손에는 빈 부대만 들려 있었습니다. 왕이시여, 이 근처에는 샘이 없습니다. 그 말이 제 가슴을 깊이 찔렀습니다. 목이 말랐습니다. 입술은 갈라졌고 사람들의 눈에는 피로가 번졌습니다. 태양은 무심히 타올랐습니다. 광야는 끝이 없었습니다. 푸른 초장은 너무 멀리 있었습니다. 저는 하늘을 바라보며 조용히 속삭였습니다. 주님, 이 광야에도 초장이 있습니까? 대답은 없었습니다.
대신 바람이 불었습니다. 모래가 얼굴을 스쳤고 그 바람 속에서 주님의 숨결이 느껴졌습니다. 그분은 말씀하지 않으셨지만 그분의 침묵이 말하고 있었습니다. 평안은 장소가 아니라 내가 있는 곳이다. 그 말이 제 마음에 잔잔히 번졌습니다. 바위 그늘이 짧게 드리워졌습니다. 그 그늘 아래서 저는 잠시 숨을 고를 수 있었습니다. 그 잠깐의 쉼이 기적처럼 느껴졌습니다. 저는 눈을 감고 그분의 음성을 들었습니다. 얘야, 초장은 멀리 있지 않다. 내가 나를 기억하는 그 자리가 바로 초장이다. 그 순간 모래가 햇빛에 반짝였습니다. 황량하던 땅이 초록처럼 보였습니다. 저는 속삭였습니다. 그가 나를 푸른 초장에 누이시며 쉴만한 물가로 인도하시는도다. 그 말씀이 제 영혼을 적셨습니다. 주님은 광야를 바꾸지 않으셨지만 제 마음을 바꾸셨습니다. 그날 밤 모래 위에 누웠습니다. 하늘엔 별이 없었지만 마음은 평안했습니다. 저는 고백했습니다. 주님, 푸른 초장이 눈앞에 없어도 괜찮습니다. 당신이 곁에 계신다면 이 자리가 초장입니다. 그 기도 후 모래는 더 이상 차갑지 않았습니다. 바람은 자장가처럼 부드러웠습니다. 이제 저는 압니다. 평안은 장소에 있지 않고 하나님의 품 안에 있습니다. 그분이 나의 목자이시니 광야의 모래도 푸른 초장이 됩니다. 말발굽 소리가 들렸습니다. 저 멀리서 메아리처럼 울렸습니다. 적들이 가까이 오고 있었습니다. 숨이 막혔습니다. 바위 뒤에 몸을 숨기며 저는 생명의 끝자락을 느꼈습니다. 그날 저는 죽음의 냄새를 맡았습니다. 피와 먼지 그리고 두려움이 섞인 냄새였습니다. 이제 끝인가? 그 생각이 스쳤습니다. 그 순간 내면 깊은 곳에서 다른 음성이 들려왔습니다. 내가 사망의 음침한 골짜기를 다닐지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하심이라. 그 말씀은 칼보다 날카롭게 제 영혼을 꿰뚫었습니다. 죽음이 내 앞에 있었지만 그보다 더 강한 분이 내 옆에 계셨습니다. 밤이 깊었습니다. 모닥불이 흔들렸고 그 불빛이 제 그림자를 바위 위에 길게 드리웠습니다. 그림자는 흔들렸습니다. 그러나 사라지지 않았습니다. 그때 알았습니다. 하나님은 내 그림자가 아니라 내 빛이시구나. 그분이 계시기에 죽음의 그림자 속에서도 내 생명은 꺼지지 않았습니다. 저는 눈을 감고 기도드렸습니다. 주님, 저는 두렵습니다. 그러나 제 두려움보다 주님의 손이 더 크십니다. 그 손으로 저를 붙드소서. 그 기도 뒤 제 어깨 위에 따뜻한 바람이 닿았습니다. 그건 단순한 바람이 아니었습니다. 저는 알았습니다. 그건 주님의 손길이었습니다. 그분은 말씀하지 않으셨지만 그분의 존재가 모든 대답이었습니다. 새벽이 오자 먼 산 위로 빛이 퍼졌습니다. 그 빛이 어둠을 밀어내듯 제 마음의 두려움도 물러갔습니다. 사람들은 제게 물었습니다. 다윈이여, 어찌 두렵지 않습니까? 저는 대답했습니다. 내 곁에 목자가 계시기 때문입니다. 그 말이 제 인생의 중심이 되었습니다. 이제 저는 두려움을 피하지 않습니다. 그 두려움 속에서도 하나님의 임재를 봅니다. 그분이 함께 하신다는 사실 하나면 충분합니다. 밤이 다시 찾아왔습니다. 저는 지팡이를 손에 쥐었습니다. 그 나무의 거친 결이 손바닥에 닿았습니다. 그 촉감은 제게 하나님의 약속을 상기시켰습니다. 주의 지팡이와 막대기가 나를 안위하시나이다. 지팡이는 인도의 상징, 막대기는 보호의 상징이었습니다. 하나님은 저를 인도하셨고 또한 지키셨습니다. 그날 이후 죽음은 더 이상 공포가 아니었습니다.
그것은 하나님께로 가는 또 하나의 길이었습니다. 사망의 골짜기조차 그분의 품 안에서는 생명의 길이 되었습니다. 저는 이렇게 고백했습니다. 주님, 죽음이 가까이 와도 괜찮습니다. 당신이 더 가까이 계시기 때문입니다. 그들이 다시 제 이름을 불렀습니다. 패배한 왕 다윗. 그 말은 조롱이었습니다. 광야의 바람보다 차가웠고 칼보다 깊이 베었습니다. 사람들은 웃었습니다. 그의 하나님이 어디 있느냐? 그 물음이 제 심장을 찔렀습니다. 그러나 하나님은 조용히 일하고 계셨습니다. 그분의 침묵은 버림이 아니라 준비였습니다. 며칠 후 저는 전쟁터의 흙 위에 앉아 있었습니다. 피와 재가 뒤섞인 냄새, 지쳐 쓰러진 병사들, 모든 것이 끝난 것 같았습니다. 그러나 바로 그 순간 하늘에서 빛이 스며들었습니다. 그리고 제 마음에 울렸습니다. 내가 원수의 목전에서 내게 상을 베푸노라. 그 말씀은 복수의 선언이 아니었습니다. 그건 평안의 초대장이었습니다. 주님은 싸움을 멈추게 하셨습니다. 그리고 제 마음에 잔을 채우셨습니다. 그 잔에는 승리보다 더 귀한 것이 있었습니다. 용서였습니다. 기름이 제 머리 위로 흘렀습니다. 그건 영광의 표시가 아니라 은혜의 표시였습니다. 하나님은 제 상처를 기름으로 싸매셨고 제 마음의 피로를 위로로 덮으셨습니다. 기름을 내 머리에 부으셨나이다. 내 잔이 넘치나이다. 그 말씀을 고백하며 저는 눈물을 흘렸습니다. 그 눈물은 슬픔의 눈물이 아니었습니다. 회복의 눈물이었습니다. 하나님은 원수를 멸망시키지 않으시고 제 영혼을 새롭게 하셨습니다. 그것이 진정한 승리였습니다. 아침이 밝았습니다. 하늘은 맑고 공기는 새로웠습니다. 저는 주님께 속삭였습니다. 주님, 이 모든 것을 거두어가도 괜찮습니다. 그러나 주님의 평안을 거두지 마소서. 그 기도는 제 생의 중심이 되었습니다. 하나님은 조롱을 침묵으로 막으셨고 그 침묵 안에서 제 영혼을 회복시키셨습니다. 이제 저는 압니다. 하나님의 승리는 복수가 아니라 회복입니다. 그분의 상은 전쟁의 상이 아니라 은혜의 식탁이었습니다. 그 식탁 위에는 기름의 향기와 평안이 있었습니다. 그날 이후 저는 사람들의 시선을 두려워하지 않았습니다. 그들이 제 과거를 말해도 괜찮았습니다. 왜냐하면 제 눈은 이미 하나님을 바라보고 있었기 때문입니다. 그분의 잔이 내 안에 있었고 그 잔은 여전히 넘치고 있었습니다. 새벽이 밝았습니다. 하늘은 붉게 물들고 새들이 노래했습니다. 저는 창가에 앉아 먼 산을 바라보았습니다. 그 산 너머 수많은 날들의 기억이 지나갔습니다. 전쟁의 함성, 배신의 눈물, 광야의 바람과 밤의 두려움까지 모든 장면이 한 줄기 빛처럼 흘러갔습니다. 그 모든 길에 하나님이 계셨습니다. 젊은 날에는 승리를 은혜라 여겼습니다. 그러나 세월이 흐르며 깨달았습니다. 패배 속에도 은혜가 있었습니다. 눈물 속에서도 하나님의 손길이 있었습니다. 주님은 승리로 나를 높이시기도 했지만 패배로 나를 낮추시며 더 깊은 사랑으로 품으셨습니다. 이제 왕자는 제 것이 아닙니다. 사람의 칭찬도 사라졌습니다. 하지만 제 곁에는 결코 떠나지 않으신 분이 계십니다. 그분이 바로 나의 목자 여호와이십니다. 세월은 제 몸을 약하게 만들었지만 그분의 인자하심은 늙지 않았습니다. 그분의 선하심은 변하지 않았습니다. 저는 오늘 이 한 구절로 내 생을 마무리하고 싶습니다. 내 평생의 선하심과 인자하심이 반드시 나를 따르리니 내가 여호와의 집에 영원히 거하리로다. 젊은 날에는 앞을 향해 달렸습니다. 하지만 지금은 뒤를 돌아봅니다.
그곳에 주님의 선하심이 있었습니다. 그분은 한순간도 저를 놓지 않으셨습니다. 광야에서도 눈물의 자리에서도 하나님은 제 뒤에서 조용히 따라오고 계셨습니다. 이제 저는 압니다. 삶의 평안은 결코 환경이 주는 것이 아니라 하나님이 함께 하심에서 오는 것입니다. 그분의 선하심이 내 과거를 덮고 그분의 인자하심이 내 오늘을 감싸며 그분의 약속이 내 내일을 비추십니다. 저는 고백합니다. 주님, 제 평생에 당신의 선하심과 인자하심이 저를 따르게 하소서. 이제 저는 여호와의 집에 그 품 안에 영원히 거하겠습니다. 그 말을 남기며 다윗은 조용히 눈을 감았습니다. 바람이 불었고 창가의 빛이 그의 얼굴을 비추었습니다. 광야의 끝에서 그는 다시 평안을 얻었습니다. 주님, 오늘도 다윗의 고백처럼 살게 하소서. 광야 같은 날에도 사망의 골짜기 속에서도 주님은 제 목자이심을 잊지 않게 하소서. 사람들이 조롱해도 세상이 흔들려도 주님이 베푸신 상이 제 영혼을 채우게 하소서. 주님의 선하심과 인자하심이 오늘도 제 뒤를 따르게 하시고 제 걸음마다 은혜의 흔적이 남게 하소서. 주님, 이 생이 다하는 날 저 또한 여호와의 집에 영원히 거하게 하소서. 아멘.